คุณอ่านอีกแล้ว เนี่ย เว้าปืนกล้วยงอยบล่อง แซมไซพุทธเจ้าเด้ แล้ว บ่สบายจังได๋ สารกานี่นะ สักยะตระกูลของพุทธเจ้านะ น้องงอยบล่อง แล้วก็งอยบล่องนะ จีบอยพุทธเจ้าดุเด้ เราศรัทธาจีบพุทธเจ้าก็จะปะ พุทธเจ้าศรัทธาแรง แต่น้องเลิกบล่องผู้อื่น พอเลิกบล่องผู้อื่นแล้วก็จีบอยพุทธเจ้า สุดท้ายตกสิแหละ โยงสิแหละ เรากึดเบ้อ กึดบืนฮู้สิแหละ แล้วต้องเลิกบล่อง ก็เลิกบืนปุ๊บ ก็แลอยู่เลย เลิกบล่อง เพราะจิตศรัทธาที่จะเลิกนะ เกิดบุญนะ แล้วก็เราก็จะปะพุทธเจ้า เลื่อมใสในพุทธเจ้า อำนาจที่เราเลื่อมใสจะปะพุทธเจ้า เคารพพุทธเจ้า มักพุทธเจ้าแรง แซมไซมันนะ พุทธเจ้าอ่อนเมื่อกี้เนาะ ก็เคารพ แต่เราเลิกบล่องบืน แต่สุดท้ายเลิกบืน เพราะตวงแหละ โยงสิแหละมันนะ กดสำนึกมันนะ โยงสิแหละ เอ้ย เลิกบล่องโยง พอเลิกบืนปุ๊บ ศีลเราก็อ้อมไหม ก็ศีลแล้ว เปิดโกย เปิดลงศีลปองงอยบล่องมันนะ แล้วก็บุญหนึ่ง รักษาศีลบืน ก็ไอ้เกิด ก็ปะนายเอาปะนายซ้ำ เกิดบุญ เนี่ย ดงเคารพพุทธเจ้า มักพุทธเจ้า เคารพพุทธเจ้า ศรัทธาพุทธเจ้านั่นเอง ก็แลเจียก็บรรลุโสดาบันโยงแหละ เพราะว่าปะนายก็ศีลมันนะ ศีลที่เลิกบล่องบืนเนี่ย บืนศีลเนี่ย กล้วยงอยบล่องก็ลงศีลมันนะ สุรามันนะ แต่พอเลิกปุ๊บ ศีลก็ปกติ ก็ศีลก็สมบูรณ์ ทีนี้แล้วก็มักพุทธเจ้าก็บุญกุศล ทีนี้โยงสิแหละปุ๊บ ไอ้เกิดบุญกุศลก็บรรลุ เกิดกิเลสได้รับมวยก็โสดาบันนะ บรรลุโสดาบัน ทีนี้พอแล้วปุ๊บ ไอ้ ทีนี้เกิดกล้วยเจมอพุทธเจ้า เจ้าสารกาเนี่ย ที่จะบอยพุทธเจ้ามองประจำเนี่ย นั่นแหละ เจเกิดนอนเนื้อ พุทธเจ้านอนเตไป พุทธเจ้านอนเดียงนี่ อันนี้นอนจมูกสารกานะ เจ้าสารกาเนี่ยแหละ เจบรรลุ โยงแหละนะ บรรลุโสดาบัน ทีนี้เวทเวแทแซมไซตะเตยตะโกนปืนนะ แซมไซพุทธเจ้า บุตุมหุนี่นะ ก็เว้าปืนกันเนาะ เอ้ย เจ้าสารกาเนี่ย งอยแต่บล่อง งอยแต่บล่อง และเจียบรรลุโสดาบัน พุทธเจ้าพยากรณ์เตไป พุทธเจ้าบรรลุโสดาบัน เออ มุมให้ไปเกยงอยบล่องนะ เจ้าสารกาเนี่ย โสดาบันก็บืนนะ จบก็ได้ฮะ กล้วยเด้สิไปเกิดโสดาบัน แล้วว่าปืนตำนี้ไป กล้วยงอยบล่องต้องบรรลุแม่นเด้อ แล้วมาให้ไปเกยงอย มาให้สิดำน้ำ มันก็ต้องเกิดโสดาบันอันนั้นน่ะ ว่าปืน แต่ว่าความเลื่อมใสหนึ่งพุทธเจ้าเบียกว่าเนา แล้วก็ แต่ว่าที่เนางอยบล่องอเลอ อเลอ แต่ว่าตอนสิแล แล้วก็เลิกบล่องบืน พอเลิกบล่องบืนก็ไอ้บรรลุโสดาบันฮะ ไอ้ก็กิเลสก็บ่เกิด เพราะว่าบุญไอ้เกิด ศีลไอ้เกิดนั่นนะ เนี่ย พวกเนี่ยบ่ปืนปุ๊บ แซมไซทำมวย จมูกมหานามะนะ แล้วก็เจียบ่พุทธเจ้าจังงัดไป เออ กล้วยแซมไซพวกมองเอ้ย เนี่ยบ่ปืนมองไป พยากรณ์ไปเจ้าสารกานี่ทีแรกเยบรรลุโสดาบัน นกงอยบล่องแล้วบรรลุโสดาบัน แล้วก็พวกเตยๆเนาะบ่ปืนเลยเนาะ เอ้ย ก็ได้สิพวกบรรลุโสดาบัน เพิ่งงอยบล่องน่ะ เจ้าสารกานี่ เจ้าสารกานี่เลย งอยแต่บล่องดองบรรลุโสดาบัน มึงให้ไปเกยงอยก็ โอ้ย บุญเกลึงกว่าขี้ เกินสิโสดาบันวะ กันบ่ปืนกันนั่นนี่ เจ้ามหานาจินมะจินเตพุทธเจ้านะ พุทธเจ้าก็มองบ่ก็นักขี้ไก่เป็ดไร พ่อแม่ ถึงแม้เนาะงอยบล่องก็อเลอ แต่เนาะก็เคารพศรัทธาพุทธเจ้า โจไปเกยไปขาดไปเปื้อจำปาเปื้อบูชาพุทธเจ้า จังงัดพุทธเจ้า แต่เนาะงอยก็งอย แต่สุดท้ายกี่เนาะเลิกบล่องบืน เลิกบล่องบืนวัด บุญเนาะก็เกิด แล้วก็เนาะก็ตั้งจิต พร้อมอย่างเด็ดขาด เลิกบล่องบืน มันเป็นธรรมดาได้ กล้องนั่นนะพร้อมเนาะ พอไปกล้องนำหน้าปุ๊บ แล้วก็เนาะก็บรรลุโสดาบันยงแหละ พอแรกก็บรรลุโสดาบันเนี่ย ก็เลยพระเจ้าก็บอกเนี่ย ไอ้ที่มองบ่ปืนกันเนาะ ตำ บ่ปืนบ่นักเก็บแม่น อเลอเนาะ บรรลุโสดาบันมา แล้วก็บุญไปเลิกบล่องบืนแล้ว แล้วก็เนาะเคารพศรัทธาพระเจ้า จิตที่เลื่อมใสพระเจ้าเนี่ย ไอ้เกิดบุญเกิดกุศล ในเว้าเรื่องอีหมอนเด้อ จบลำแน่เนาะ เพราะว่างอยอเลอ แต่ว่าตอนสุดท้ายก็ไอ้ละบืนเลิกบืน บ่แม่นธรรมดานี่ ไอ้ก็บ่ค่อยงอยหมอ งอยเวลาเวียกเวลางานเวลาเกลน่ะ เฮ้อ เฮ้อ อารำมวยเนี่ย ว่าละนางเลิก โอเค ลางเทบ่อารำ